އޭނަ އަންހެނުން. ރޭގަޔޯ ކައިވެނި ކުރީ. ކިހާ ދެރަ. ތީ ހަގީގަތަކަށް ވެއްޖިއްޔާ ކިހާ ދެރަ. މިހާރު އުމަރުބޭގެ ވަސީމު ދެތިން ފަހަރަކު ބައްޕަޔާ ގުޅާފި. ބައްޕަ މިހުންނަނީ އެކަންތަކާ އަދި ނޫޅެ. އެއީ ޝާހިދު ދަރިފުޅު ދެކެ އިންތިހާ ލޯބިވާތީވެ. އަދި ދަރިފުޅުގެ އިހްސާސްތައް އޭނަ ދޭތެރޭ ހުރިގޮތް ބައްޕަ އެނގޭތީވެ. އެއްވެސް މީހަކަށް ދެރަގޮތެއް ނުވާނެ ދަރިފުޅާ. ދެން ނުރޮއެ. މިހާރަކަށް އައިސް ތިވަރަށް ތި ހޮޑުލެވެނީ ބައްޕަޔަށް ހީވަނީ ތި ގޯހެއްހެން. އަހަންނަށް ހީވަނީ ދެރަވީމަ ވާގޮތެއް ކަންނޭނގެ. ނޫން، ބައްޕަޔަށް ހަމަ އެބަ ޝައްކުވޭ. ބައްޕަޔަށް ހީވަނީ މިހާރު ދަރިފުޅު ޕްރެގްނެންޓް. ޕްރެގްނެންޓް؟ މަޑުކޮށްބެ، ކަލޭ ކޮން ރަށެއް؟ ބަނގްލަދޭޝް. ބޭބެ މި ފިހާރައިން މި ބޭސް ގަނެލަދީބެ. 150 ރުފިޔާސް ދޭނަމޭ. ހަދިޔާސް ދޭނަމޭ. އާ، މިއޮތީ ސައެއް އިނގޭ. ދެން ދޭ. މީތި ކިޔާލާފަ މީގަ އޮތްގޮތަށް ކަންތައް ކުރޭ. ބައްޕަ އެއްގޮތެއް ހިއެއް ނުކުރަން ދަރިފުޅު ފަރާތުން މިކަހަލަ ކަމެއް ބައްޕަޔަށް ދިމާވާނެ ކަމަކަށް. ބައްޕަޔަށް މި ހީވާ ގޮތަށް ދިމާވެއްޖިއްޔާ ކިހާ ބޮޑު ބަދުނާމެއް އެއީ. ބައްޕާ، ޝާހިދު އަހަންނާ ދޭތެރޭ ކިހާ ގޯސްކޮށް އެ ކަންތައް ކުރީ. އައްސަލާމު ޢަލައިކުމް. ރައްޒާޤު، މި މަންޖެ އަދިވެސް ބޮޑެއް ނުވޭ ދޯ؟ އެބަ އަންނަ. އުމަރުބޭ އިށީނދެ. ކޮބާ؟ ދެބަފައިން ކޮންތާ ތިދަނީ؟ ހަމަ މިގެޔަށް މިއައީ. ދޯ ދަރިފުޅާ؟ އާ، މިގެޔަށް މިއައީ. އައިޝާ ނުފެނި މިވީ އަހަރުތެރޭގަ އައިޝާގެ ހަށިގަނޑަށް ހާދަ ބަދަލެއް އަތުވެއްޖޭ ދޯ؟ ތިބުނީ؟ މިބުނީ، ކުރިން އާއިރަށްވުރެ މިހާރު އެހެރީ ރޫފަވެސް ރަނގަޅުވެލާފައެއްނު. އެހެރީ ވަސީމުމެން ދައްކާ ވާހަކަ. އަހަރުމެން ކަހަލަ އާދައިގެ މީހުން ހަށިގަނޑަށް ކޮންމެ މަހަކު އެއްފަހަރުވެސް ދާނީ ބަދަލުތަކެއް އަންނަމުން ދޯ؟ އެ ކީއްވެ އެހެން ވާންވީ؟ އެއީ ތެދެއް ދަރިފުޅާ. ދަރިފުޅުން ކަހަލަ ޑޮކްޓަރުން ކެއުން ބުއިމުން ހުންނާނެ ވައްޓަފާޅި މިންގަނޑެއް. އަހަރުމެންނަށް ކޯޗެއް އެނގޭނީ ދޯ ރައްޒާޤު؟ ބައެއް ފަހަރު ހީވޭ ބައްޕަމެން ނުދަންނަ ހަމަ އެއްވެސް ކަމެއް ނޯންނަހެން. ވަސީމް ކޮބާ ކިހިނެއް؟ އައިޝާގެ ހާލު ކިހިނެއް؟ އައިޝާގެ ހާލު ރަނގަޅިއްޔާމު ވަސީމުގެ ހާލުވެސް ރަނގަޅުވާނެ. މިފަހަރު ތިޔަ ކޯސް ނިންމާފަތަ؟ މިހާރު ޑިއުޓީއަށްވެސް އެބަ ނިކުންނަ. ކިރިޔާވެސް ބައްޔެއް ވެއްޖެ އަންގާލައްޗޭ. ސީދާ ގެޔަށް އައިސް ހިދުމަތް ދޭނަން އިނގޭ. ދަރިފުޅާ ހާދަ ދުރުދުރުން ތި ގެންދަނީ. ހާދަ ޖެހިލުންވޭ ދޯ؟ ކޮންކަމަކަށް؟ ބައްޕަމެންގެ ޒުވާން ދުވަސްވަރު މީހަކު ދެކެ ލޯބިވެއްޖިޔާމު، އެ ލޯބި އޮންނާނެ ހުށަހަޅާފަ. ތިޔަހެން ނުކެރިގެނެއް ނުހުންނަ. ތިހެން ހުއްޓަ ފެންނާނެ ތިޔޮނާރި ކާޅު ޖަހައިގަންނަތަން. ތެދެއް ތިބުނީ. ރައްޒާޤުބެ، އަޅުގަނޑު ބޭނުން އައިޝާއާ ކައިވެނި ކުރަން. ތީ އަހަރެންވެސް ވަރަށް ބޭނުންވާ ކަމެއް. ވަސީމް ކަހަލަ މޮޅު ޑޮކްޓަރަކު އަހަރެންގެ ދަރިފުޅު އައިޝާ އިންނަން އެދުނީމަ، އެކަމާ އަހަރެން ވަރަށް އުފާވޭ. އެކަމް ދަރިފުޅާ ވަސީމް، ތިކަހަލަ ކަންތައް ނިންމަން ވާނީ އަހަރުމެން ބައްޕައިން ރުހި ގަބޫލުވީމެއް ނޫން. އަހަރެން ދަރިފުޅު އައިޝާ ތިކަމާ ރުހި ގަބޫލިއްޔާ އަހަރެންގެ އެއްވެސް މައްސަލައެއް ނެތް. ތީ މަވެސް ވަރަށް ގަބޫލު ކަމެއް. ދަރިފުޅާ އައިޝާ، މިހާރު ވަސީމް އެއޮތީ ބޯޅަ ދަރިފުޅު ކޮޅަށް އެއްލާފަ. މިހާރު އަހަރުން ދެ ބައްޕައިން ވެސް ދަރިފުޅު ކޮޅަށް އެ ބޯޅަ މި ޕާސްކޮށްލީ. ބައްޕަ ގަބޫލިއްޔާ އަހަރެން ތި ކައިވެނި ކުރާނަން. ކޮބާ ދަރިފުޅާ، އެއްވެސް ވަރަކަށް ކުލަވަރު ބަދަލުވޭތަ؟ ދަރިފުޅާ. ބައްޕާ، އަހަރެން ޕްރެގްނެންޓް. ނަސީބު އައިސް އަތުގަ ހިފިއިރު، ކޮންފަދަ ބޮޑު މުސީބާތަކާ އަހަންނަށް މިޖެހުނީ ކުރިމަތިލާން؟ ބައްޕާ. ދަރިފުޅު އިންނަން ތި އެއްބަސްވީ އާދައިގެ މީހަކާ ނޫން. އޭނައަށް މިކަން އެނގިއްޖެއްޔާ ކިހިނެއް ހަދާނީ؟ ތި ޝާހިދަކާ ހެދި ކިހާ ބޮޑު މުސީބާތެއް އަހަންނަށް މިޖެހުނީ؟ ދެން މިކަމުން ސަލާމަތްވާން އޮތީ އެންމެ ގޮތެއް. ތި ބުނީ؟ ތި ބަނޑުގަ ދަރިފުޅު ވައްޓާލަންވީ. ބައްޕާ! ކީއްވެތަ ތިހާ ރަހުމު ކުޑަވެގެން ތި އުޅެނީ؟ ރަހުމު ކުޑަވެގެނެއް ނޫން މި އުޅެނީކީ. ކަލެއާ ދޭތެރޭ ރަހުމު ބޮޑުކަމުން މި އުޅެނީ. ތީ ހަމައެކަނި ހުރި މަގޭ ދަރި. ކަލެއަށް ދެރަ ގޮތެއް ވާތަން ދެކެން މަށަށް ކުޅަދާނަ ވާނެތަ؟ ހޭ؟ ބުނެބަލަ. ކީއްވެ އަނގައިން ނުބުނެ ތިހިރީ؟ ބައްޕާ، އަހަންނަށް މިއުޅެނީ ދަރިއެކޭ ލިބެން. އެ ދަރީގެ މައިމީހާ ކައިރީގަ ތިކަން ކުރަން ބުނާއިރު، ބައްޕައަށް އިނގޭތަ އަހަރެން ވާނެ ދެރަ؟ ތީކީ ބަލަ ދުނިޔެއަށް އަދި އައިސްފަ އޮތް ކުއްޖެއްވެސް ނޫނެއްނު. ދެން އެކަމާ ކަލޭ ދެރަވާން ޖެހޭތަ؟ ބަލަ މީހުން ދަރިން ދެކެ ލޯބިވަނީ އެކުދިންނާގެން ބުރަތަކެއް އުފުލުނީމައޭ. އެހެންވެގެން މަށަށް މިއުޅެނީ. ކަލެއާ ޝާހިދު އެންމެހާ ނުބައި ފާހިޝް ކަންތައް ކުރިއިރު އެންމެ ފަހަރަކު ވިސްނާލިންތަ އަހަރެން ގަންނާނެ ލަދު؟ އެއްބަސްވޭ. އެއްބަސްވޭ ދަރި ވައްޓާލަން. އަހަރެން މަރާލާ. އަހަރެން މި ބޭކާރު މީ މަރާލާ. ޝާހިދު ވެސް އަހަރެން ބޭނުން ނެތިގެން އެއްލާލީ. ބައްޕަ ވެސް ބޭނުން ނެތިއްޔާ. ބައްޕަ ދަންތަ ޝާހިދުއާ ބައްދަލުކޮށްލަން އައްޑޫއަށް؟ ކަންތައްތައް މިހިސާބަށް ގޮސް އޮތް ވާހަކަ ކިޔާދޭން. އަހަރުންނަށް މަޖުބޫރެއްނު. އާ ބައްޕާ. މިހެން ކަންތައް ވީމަ ދެން އަހަންނަކަށް އެހެން ދިރިއުޅުމެއް ނޫޅެވޭނެ. ދޮންފިނި ތެރޭގަ އެކަނިވެ ހިނގާ، މެންދަން ވެރޭގަނޑުގެ ނިދި ނެތި ހިނދާ، ކަރުނުން މި ތެމި ފޯވެފާވީ މިތާ، ކަފުނުން މި ފޭރާލެވޭ ހާލުގަ، ދޮންފިނި ތެރޭގަ އެކަނިވެ ހިނގާ، މެންދަން ވެރޭގަނޑުގެ ނިދި ނެތި ހިނދާ، ކަރުނުން މި ތެމި ފޯވެފާވީ މިތާ، ކަފުނުން މި ފޭރާލެވޭ ހާލުގަ، ދޮންފިނި ތެރޭގަ އެކަނިވެ ހިނގާ. މާޒީގެ ތަކެއް ހަނދާން ހިތުތެރޭ، ވޭނީ ޒަހަމްވެގާ ކުރޭ، ހޭވާ މަދެއް ނެތި ހިނގާދާނެޔޭ. މާޒީގެ ތަކެއް ހަނދާން ހިތުތެރޭ، ވޭނީ ޒަހަމްވެގާ ކުރޭ، ހޭވާ މަދެއް ނެތި ހިނގާދާނެޔޭ. ނޭވާ މި ނެތިގެން ހިނގާދާނެޔޭ. ދަރިފުޅާ! ދަރިފުޅާ އައިޝާ! ދަރިފުޅާ! ބައްޕާ. ކިހިނެއް ވެފަ މިހިރީ ބައްޕާ؟ ދުޅަވެފަ. ތި ވާހަކަ ނުދައްކާ. ކިހިނެއްވީ؟ ޝާހިދުއާ ދިމާވިތަ؟ އާ، ދިމާވި. ދަރިފުޅު ޝާހިދު ދެކެވާ ލޯބީގެ ހައްގު އިނާމު މިހިރީ ބައްޕައަށް ލިބިފަނު. ދަރިފުޅު ދެން ދުވަހަކުވެސް ޝާހިދުއާ ވާހަކަ ދައްކާން ނުވާނެ. ޝާހިދު ބައްޕައަށް އަނިޔާ ކުރީތަ؟ ފުރަތަމަ ބައްޕައަށް އޭނަ ފެނުނު ދުވަހުވެސް ބައްޕައަށް އެނގުނު އޭނައަކީ ނުލަފާ މީހެއްކަން. އެހެންވެ ބައްޕަ ނުގަބޫލުވީވެސް. ބައްޕަ ބުނީ ހަމަ ތެދެއް. ޝާހިދުގެ ހުރި ގޮތްކުޑަކަން މިހާރު އަހަންނަށް އެނގިއްޖެ. އެހެންވެ ދަރިފުޅު ގާތު ބުނަނީ ދެންވެސް ވަގުތު ފާއިތުނުވަނީސް ވަސީމާ ކައިވެނި ކުރަން ނިންމާށޭ. އެކަމަކު ބައްޕާ، ތިހެން ކިހިނެއްތަ ކަންތައް ކުރާނީ؟ އަހަރެން މިއިނދީ ޝާހިދުގެ ދަރިއަކަށް ބަލިވެ. އެހެންވީމަ، އެވަރުގެ ބޮޑު ލަނޑެއް ވަސީމަށް ދޭންވާނެތަ؟ އެއީކީ ލަނޑެއް ނޫނޭ. ވަސީމް އެހެރީ ދަރިފުޅު ލޮލުން ބޮލުން ގަބޫލުކޮށްގެން. އެހެން ވީމޭ ބައްޕާ. އެމީހުންނަކީ އަހަރުމެންނަށް ޒަމާނުއްސުރެ އެހާ ގާތްކޮށް އުޅޭ ބައެއް. ބައްޕާ، ބޮޑުބޭބެގެ ދެމަފިރިން ވެސް އުޅެނީ ކުއްޖަކު ނުލިބިގެންނެއްނު. އެމީހުން އެ އުޅެނީ އިންޑިއާގަ އެކަމަށް ބޭސްކުރަން ގޮސް. ވީއިރު މި ކުއްޖާ އެމީހުން ކިހާ ލޯބިން ބަލާ ބޮޑުކުރާނެ. މި ކުއްޖާ ވައްޓާ މަރާލުމަށްވުރެ މިގޮތްވެސް މާ ރަނގަޅުވާނެ. ހަލޯ. ހަލޯ. އައިޝާ ބޮޑުބޭބެ އިސްމާލު ކުއްލިއަކަށް ވަރަށް ބޮޑަށް ބަލިވެގެން އިންޑިއާ ފުރުވާލަންވެގެން މިހިރީ އައިސް ހުޅުލޭގަ. ކޮން އިސްމާލެއް؟ އަހަރެންގެ ބޭބެ. ކިހާ ދުވަހެއް ވާނެ؟ އަހަރެން ލައްކަ މަސައްކަތް ކޮށްފިން އައިޝާ ތިކަންތައްތައް ފަސްއަޅާ ފޮރުވާލެވޭތޯ. އެކަމަކު އަހަންނަކަށް އައިޝާގެ އެއްބާރުލުމެއް ނުލިބުނު. ހިނގާ ކޮޓަރިއަށް. އަހަރެން ކަލެއަށް ކާންދީ ބަލާ ބޮޑުކޮށްފަ ތިހިރީ ކަލޭ އުޅޭނެހާ ގޮތަކަށް އުޅެންތަ؟ ދެން މި ކޮޓަރިން ކަލެއަށް ދުވަހަކުވެސް ބޭރަކަށް ނުނިކުމެވޭނެ. ތި ދަރިޔަކު ވިހާ ގަދަވަންދެން ކަލެއަށް މި ކޮޓަރިއަކީ ޖަލެއް ފަދަ ތަނެއް. އަހަންނަށް ހެޔޮ ބައްޕާ. އަހަރެން މި ކުއްޖާ މަރާލުން. އަދި ވަސީމްގެ ދަރިއަކަށް ހެދުން އެއީ އަހަންނަށް ކުރެވޭނެ ކަމެއް ނޫން. ފޯނާ އައިޕެޑާ ދީގެން އުޅޭވަރު މީހެއް ނޫން ތީކީ. އަހަރެން އެހެން މިބުނީ އަހަރުން ދެމީހުން ކުރަން މިއުޅޭ ކަންތަކަށް އެއްވެސް ބުރުލެއް އަރަން އަހަރެން ބޭނުން ނުވާތީ. މިއަދުވެސް ވަސީމް ހޯދަން ނަރުސް ކުއްޖަކަށް ގުޅި. މިޒަމާނުގަ އުޅޭ އަންހެން ކުދިންގެ ރައްޒާގަށް ހަމަ ރަނގަޅަށް އެނގޭނެ. ތިކަމުގަ ދެން ވަސީމްގެވެސް ކޮންމެސް ވަރެއް ކެތްތެރިކަމެއް ހުންނާނެތާ ދޯ؟ ކެތްތެރިކަމެއް ހުރީމަތާ، އެސޮރު މިއޮން ހުރިހާ ދުވަހުވެސް އައިޝާއަށްޓަކާ އިންތިޒާރުކޮށްގެން އެ ހުރީ. ދެން މިވާހަކަ ދެއްކުމުގެ ވެސް ބޭނުމެއް ނެތެއްނު. އެއީ ކީއްވެ ތިހެން ތިބުނީ؟ މިހެން މިބުނީ ރައްޒާގު މިކަމާ މާ ސީރިއަސް ވާހެން ހީނުވާތީ. އެހެންޏާ ފަހެ، މިހާރު އެމަންޖެ ފުރައިގެން ދިޔަ ފަހުން 5 މަސް ވީ. އަހަރެން ދުވާލަކު ދެއިރު ދެދަޅަ ކާ ބޭހެއްހެން ރައްޒާގު ކާރި މިވާހަކަ ދައްކަމުން މި އަންނަނީ. މިކަން އެހެން ގޮތަކަށް ބަދަލުވިޔަސް، އަހަރެމެން ދެމީހުން ދޭތެރޭ މި ޒަމާންވީ ރަހުމަތްތެރިކަމަށް އެއްވެސް ބުރުލެއް އަރައެއް ނުވާނެ. ނާރާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަކީލް. މަރުޙަބާ ޝާހިދް. އަހަންނަށް ވަރަށް ޔަގީންކޮށް އޮތީމަ މި ކޭހާ މި ހަވާލުވީ. އަހަރެން ކުރިންވެސް ޝާހިދް ދައްތަ ކައިރީ ބުނިން ދަބަހު ޒިބު ކަހާލާފަ މީހަކަށް އެއްޗެއް ލެވިދާނެ. އަޅުގަނޑުވެސް މިހުންނަނީ ވަރަށް ހައިރާންވެފަ އަޅުގަނޑުގެ ދަބަހުން އެކަހަލަ އެއްޗެއް ފެނުނީ. ތީ ޑުރަގޭ ތި ބުނާ އެއްޗެއް ތީ އަޅުގަނޑު މީގެ ކުރިން ދުވަހަކުވެސް ލޮލަށް ފެނުން އެއްޗެއްވެސް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ކޮށްދެއްވި މަސައްކަތަށް. އިރާދަފުޅުން ތިކަމުން ތި ސަލާމަތްވީނު. ތިހެން އުޅޭ ޝާހިދު ރައްޓެއްސަކަށް ނޫނީ ޝާހިދުއަށް ކަމެއް ދިމާވެއްޖެ އަންގާލައްޗޭ. ކަލޭ ތީ ހާދަ ލަދު ހަޔާތެއް ނެތް މީހެކޭ ދޯ؟ ކަލޭ ކީއްކުރަން މިގެޔަށް ތިއައީ؟ ކިހިނެއްތޯ ވީ ބައްޕަ ތިހާ ރުޅިދުރުވެފަ ތިހިރީ؟ ހިނގާބަލަ. ކަލޭ އަހަރެންގެ ދަރިފުޅަށް ކޮންކަހަލަ ނިކަމެތި ގޮތެއްތަ ތިހެދީ؟ އެދުވަހު ކަންތައް ހިނގާދިޔަ ގޮތް ބައްޕަޔަށް ހަމަ ރަނގަޅަށް އެނގިލައްވައެއް ނޫންތޯ؟ މިއަދު ހަމަ ދެންމެ އަޅުގަނޑު މި ސަލާމަތްވީ. ބާރު ބާރަށް ހިނގާފަ މިއައީ ފުރަތަމަވެސް މިގެޔަށް. އެކޮއެ ދެން މިހާރު މިގެޔަށް އައުމުގެ މާބޮޑު ބޭނުމެއް ނެތް. އައިޝާ މިހާރު އުޅެނީ މީހަކާ އިނދެގެން ގޮސް އިންޑިއާގަ. އަހަރެން ހީކުރީ ޝާހިދު ހަމަ އެދުވަހު މިނިވަންވީ ކަމަށް. އަދި ރަށަށް ގޮސް އައިޝާ މަތިން ހަނދާން ނައްތާލީ ކަމަށް. ކަލޭ ރަށަށް ގޮސް މީހަކާ އިނީ. އެހެން ކަންތައްތައް ވީނަމަ އަހަރެން ކިހިނެއް ރުޅިނަޔަސް ހުންނާނީ؟ އަހަންނަކަށް ހައްގެއް ނޫންތަ ރުޅިއަންނާކަށް؟ އައިޝާ އެކަމަކު އަޅުގަނޑާ ދޭތެރޭ އެވަރުގެ އިތުބާރެއް ކުރާނެ ކަމެއް ނެތް. އަޅުގަނޑުގެ ފަރާތުން އައިޝާގެ ބައްޕަ ހިތްހަމަނުޖެހޭވަރު ކަމެއް ކުރެވިފަވާނަމަ، އަޅުގަނޑު މާފަށް އެދެން. އަޅުގަނޑު ކުރިކަމެއް ކޮށްފަވާނީ އައިޝާ ދެކެ ލޯބިން. ކީކޭ؟ އެއީ އެހެން ކުރި ކައިވެންޏެއް ނޫނޭ. މަށެއް އަދި މަގޭ ދަރިއެއްވެސް ތި ވާހަކަ ގަބޫލެއް ނުކުރާނެ. ތިބުނާ ކައިވެންޏެއް ކުރުން ކުރިން ކީއްވެތަ އައިޝާ ގުޅާ ތި ވާހަކަ ކިޔާނުދިނީ؟ އޭ؟ އަހަރެން އައިޝާގެ ހާލު ބަޔާން ކޮށްދޭން ތިރަށަށް ދިޔާމަ ކިހާ އަނިޔާ ކަލޭ މަށަށް ކުރީ؟ އޭ؟ ނުކުމޭ ހަމަ މިހާރު މިގެއިން. މަގޭ ހުރި އިޚްލާޞްތެރިކަމާ އިޙުސާންތެރިކަމުން ކަލެއާ މި ވާހަކަ ދައްކަނީވެސް. ނުކުންނާށޭ ބުނެފީމެއްނު. ވާދީތަކުން ގުޅާފަވެޔޭ، ވައުދާ ހުވާކޮށް އެކީގަވިޔޭ، ވަކިވުން ނުވާނޭ ދުލުން ބުނެފަވޭ. ވާދީތަކުން ގުޅާފަވެޔޭ، ވައުދާ ހުވާކޮށް އެކީގަވިޔޭ، ވަކިވުން ނުވާނޭ ދުލުން ބުނެފަވޭ. ވަސްވާސްތަކުން އޭރު ބޮސްދީފަވޭ، ބޯކޮށް ވެހޭ ގަދަ ވިލާ ކެރިތެރޭ، ރޯތަން ދެކެން އަދު ހުރީ ކާކުހޭ؟ ގޯނާ ހިތަށް އޭރު ކޮށްފަވިޔޭ، ދޮންފިނި ތެރޭގަ އެކަނިވެ ހިނގާ، މެންދަން ވެރޭގަނޑުގެ ނިދި ނެތި ހިލާ، ކަރުނުން މި ތެމި ފޯވެފަވީ މިތާ، ކަފުނުން މި ފޭރާންލެވޭ ހާލުގަ، ދޮންފިނި ތެރޭގަ އެކަނިވެ ހިނގާ، މެންދަން ވެރޭގަނޑުގެ ނިދި ނެތި ހިލާ، ކަރުނުން މި ތެމި ފޯވެފަވީ މިތާ، ކަފުނުން މި ފޭރާންލެވޭ ހާލުގަ. ކޮބާ ހާދަ އަވަހަށް ކާން؟ ދެން ތިގޮތަށް އަބަދު ބިއްޖެހި ނޯވެ ދެކޮޅަށް ހިނގާލަ ހިނގާލާ ހުރެބަލަ. ރަނގަޅަށް ކާތި. ބައްޕާ. މިގޭގެ އިތުރު ބަޔަކުވެސް އުޅެނީކީއެއް ނޫނެއްނު. އަހަރެން ބޭރަށް ނުކުމެލާ ހަދާލިޔަސް އޯކޭތަ؟ އަހަރެން ގޭތެރޭގަ އުޅެނީ. ގޭން ބޭރަކަށް ނުދާނަމޭ. އަހަރެން ބޭނުމެއް ނޫން ރިސްކެއް ނަގާކަށް. ތިގޮތަށް ބޭރުގެ ތެރެ ނުކުމެ އުޅެނިކޮށް އަންނަ މީހަކަށް ވެސް ފެނިދާނެ. މިތާ އިނދެވޭތޯ ބަލާ. ދެން އަވަހަށް އާދެ ކާން. ހަލޯ؟ ކޮބާ، މާލެ އާދެވިއްޖެތަ؟ އާ، އަޅުގަނޑު މިހިރީ މާލޭގަ. ފޮއްޓާ އެއްޗެހި ގެޔަށް ވައްދާލާފަ ގުޅާނަމޭ ހީކޮށް އުޅެނިކޮށް ތި ގުޅުއްވީ. އާ، ދެން ކިހާއިރަކު މިގެއަށް އާދެވޭވަރު ވާނީ؟ މިހާރު އަހަންނަށް ހީވަނީ ވަރަށް ބޮޑަށް ވަގުތު ކުޑަތަންވާހެން. އެހެންވެގެން މަރީންދާތަގެ ޚަބަރެއް ނުވެގެން މި ގުޅާލީ. ދެން ރައްޒާޤު ކަމެއްގަ އަޅުގަނޑު ފަރުވާ ކުޑައެއް ނުކުރާން ނޫންތޯ؟ އެކަމަކު، މިހާރު ތިއުޅުއްވާ ގެއެއް އަޅުގަނޑަކަށް ނޭނގެ. ބަލަ، މަގޭ ގޭގެ ނަން ބުނީމެއް ނޫންތަ؟ އާ، ބުނި. އެކަމަކު މިހާރަކު ހަނދާން ނެތޭ. އާ، އެހެންވިޔާ ނޯޓު ކުރޭ. އާ، މަޑުކޮށްލައްވާ. އޭ ކޮއްކޮ، ދައްތައަށް އެއްޗެއް ނޯޓުކޮށްދީބަ. ގަލަމެއް. އާ، ކިޔާ. އާ، ކީކޭ؟ ކިޔާބަލަ. މަލުމަތީގެ. މަލުމަތީގެ. އާ، ވިލާމަތީ ގޯޅި. ވިލާމަތީ ގޯޅި. ވިލާމަތީ ގޯޅި. އައިޝާ އިނީވެސް ތިގޭގަ ދޯ؟ އާ، ހަމަ މިގޭގަ. މިކަން މަރިޔަންދާތަމެން ޖެހޭނެ ވަރަށް ސިއްރުކޮށްދޭން. އެއްގޮތަކަށް ރައްޒާޤު ތިކަމާ ހާސްވެ ނުލައްވާ. އަޅުގަނޑު ތިކުއްޖާ ވިއްސާ ގަދަވެސް ކުރާނަން. ގަދަވެސް ކުރާނަން. އާދެ، މާ ލަސްނުކޮށް އަވަހަށް އާދެ. ފިސާރި ތެދަށް މި ބުނީ. ރައްޒާޤު އެބުނީ ތެދެއްކަމަކަށް އެއްގޮތަކަސް ގަބޫލެއް ނުކުރެވޭ. ރައްޒާޤު ދައްކަނީ އަހަރެމެން ގެއާ ޖެހިގެން ހުންނަ ގޭގެ ވާހަކަ. އައިޝާ އިންޑިއާއަށް ގޮއްސިއޭ ބުނި ފަހުން ވެސް އަހަރެން އަޑުއެހިން އެގެން ހޮޑުލާ އަޑު. އޭގެ ފަހުން މިހާރު ހަމަސް ވެގެން ދިޔައީ. އެހެންވިއްޔާ ދެން ތި ވާގޮތެއް ނޭނގުނު. ދައްތާ. ދެން ހިނގާ ރަށަށް ބަދަލުވާން. ދައްތަ ބުނި ނަސޭހަތް އަޑުއަހައިގެން އައިޝާ މަތިން ހަނދާން ނައްތާލެވޭތޯ އަހަރެން ވަރަށް މަސައްކަތް ކޮށްފިން. އެކަމަކު މި ފަސްގަނޑު މަތީގަ އަހަންނަކަށް އެކަމެއް ނުވާނެ. މިއަދު އަނެއްކާ ކިހިނެއްވީ؟ ތަގުދީރަކީވެސް މީ ހާދަ އެހެން ކަހަލަ އެއްޗެކޭ. ކިހިނެއްތަ ވީ؟ އައިޝާ ވިހަންވެގެން އައި ފޫޅުމައިދައިތަ ވެސް އިއްތިފާގުން އައިސް ދިމާވީ މަށާ. އެއީ ކިހިނެއްވެގެން؟ ވިހަންވެގެންނޭ؟ އެ ވީގޮތަކީ އެ ދައިތަ އެއްޗެއް ނޯޓުކޮށްލަން ވެގެން. މަޑުކޮށްބަ. ދެންމެ ތިބުނީ އައިޝާ ވިހަންވެގެނޭތަ؟ އެހެން ވާނީ ކިހިނެއް؟ އޭނަ ތިޔަ މީހަކާ އިނދެފަ ހުންނާނީ އެކު އެ ބަންދުވި ފަހުންނު. އޭގެ ގިނަ ދުވަހެއް ނުވެ ދައްތަ މާލެ އައީ. ދައްތަ މާލެ އައިތާ އަދި މިއުޅެނީ ހަމަސް ނުވެގެން. ރަޖަބު، ޝައުބާން، ރަމްޟާން، ޝައްވާލު. ތިކަމުގަ ގޯހެއް އެބައުޅޭ. ދައްތަ ކީކޭތަ ކިޔަން ތިއުޅެނީ؟ އެހެންވީމަ ދައްތައަށް ހީވަނީ އައިޝާ ތިޔަ މީހަކާ ތީނީ ބަލިވެ އިނދެ ހުރެގެންހެން. އަނެއްކާ އެކޮއެ އޭނައާ އެކަހަލަ ގުޅުމެއް އޮތްތަ؟ މިހާރު ދައްތައަށް ޖަވާބު ލިބިއްޖެ. އެ ލިބޭ ކުއްޖަކީ ޝާހިދުގެ ދަރިއެއް ކަމުގަ ވާނަމަ، އަހަރެމެން މިހެން ހިމޭނުން ތިބެގެން ނުވާނެ. ކޮބާ އައިޝާ؟ އައިޝާ އޮތީ އަޅުގަނޑުމެން ރޭވި ގޮތަށް މިހާރު ޚަބަރު ހުސްވެފަ. ކުޑަ ވަގުތުކޮޅެއް ނަގާނެ ހޭއަރަން. އަޅުގަނޑު މިދަނީ އޭނަ ސާފުކޮށްލަން. ރައްޒާގު ތީ ކޯޗެއް؟ ކަލެއަކީ މީ ކޮން އެއްޗަކަށް ވިއްޔާ؟ ކިހިނެއް ވެގެން ތިއުޅެނީ؟ މިއުޅެނީ އައިޝާގެ ބައްޕަ. ތި ގަންނަ ގަނޑު މަށަށް އިނގޭތީވެ. މަ އެބަ ގަނޑެއް ގަނޭތަ؟ މަ މިދަނީ ފުރަން ވެގެން. ފުރަންށޭ؟ ފުރަން މީހުން އަންނަ ތަނެއްތަ މީ؟ ސަލްޓަން ޕާކު. ބުނަން، މަގޭ މިނިވަންކަމާ ނުބެހޭ. މަ ކުރާނެ ކަމެއް ކުރާނީ. އަހަރެން ކައޭ މިނިވަންކަމާ ބެހޭކަށް ނޫޅެ. އެކަމަކު މިރޭ ކަލެއަށް އެންމެ ފިޔަވަޅެއް އެޅޭނީވެސް މަށަށް ތި ފޮށި ދައްކާފަ. މީގަ ހުންނާނެ މަގޭ ފައިސާވެސް، އަގުބޮޑެތި އެއްޗިހިވެސް. ކޮންމެހެން މިއާގެން ކައޭ ތިއުޅެނީ ކީއްވެ؟ ކަލޭ ތިއަންނަނީ މަށާ ތަޅަންތަ؟ މަގޭ ފުރާނަ ދުއްވާ ނޫނީ ކަލެއަކަށް މި ފޮށި މަގޭ އަތަކުން ނުގެންދެވޭނެ. މީ ކޮން ކުއްޖެއްތަ؟ އެބަ އަންނަ ފާނަ ގޮސްލާ. ކޮބާ މަގޭ ދަރިފުޅު؟ ކޮބާތަ މަގޭ ދަރިފުޅު؟ ދަރިފުޅު ރަނގަޅުތަ؟ ކީއްވެތަ ތި ރޮނީ؟ ކޮބާތަ ދަރިފުޅު؟ މަށަށް ދައްކަބަ މަގޭ ދަރި. އެކޮއެ، އެކޮއެ، މިހުރީ ހަމައެކަނި މަހެކޭ. ދަރިފުޅެއް ނެތޭ. އެހެން ކިހިނެއް ވާނީ؟ ކޮބާހޭ މަގޭ ދަރިފުޅު؟ އޭއް! ކޮބާހޭ މަގޭ ދަރިފުޅު؟ ބައްޕާ! މީނަ މަގޭ ދަރިފުޅަށް ކޮންމެސް ގޮތެއް ހަދައިފި. ބައްޕާ! ދޫކޮށްލާ ދަރިފުޅާ. ދޫކޮށްލާ. މަރިންދާތަގެ އެއްވެސް ކުށެއް ނެތް. އަހަރުމެންނަށް ކޮންފަދަ މުސީބާތެއް މި ކުރިމަތިވީ؟ ދަރިފުޅު ދެރަވާނެ ވަރު ހިތަށް އަރާފަ. ބައްޕައެއް ނޭނގެ ހަދާނެ ގޮތެއްވެސް. އެކަމަކު ބައްޕާ، މި މީހާ ބުނީ އަހަރެން ވިހެއީ ހަމައެކަނި މަހެކޭ. އެކަމަކު އެހެން ކިހިނެއްތަ ވާނީ؟ ދަރިފުޅާ، އެއީ ދަރިފުޅާ މެދު ހަމްދަރުދީ އުފެދިގެން މަރިޔަމް ދައިތަ ބުނެވުނު އެއްޗެއް. ބައްޕަގެ އަލަތު ކާފަ ދަރިފުޅު މި ދުނިޔެއާ އަލްވަދާޢު ކިޔާފި. އޭ؟ ދެން ވެއްޖެ ކޮބާ މިހާރު އެ ކުއްޖާ؟ ބައްޕަ މިއައީ ސަހަރާއަށް ގެންގޮސް ވަޅުލާފަ.